มาทุกคน โอ้ย อัปเดต อัปเดตทุกคนเอ้ย เบิ่งข้องสี่ห้าข้องแม่นบ่ ดำคุมมุมอยู่ เดี๋ยวเฮาสิมาเบิ่งข้องซุมนี้ก่อน อันนี้ข้องปลาน้อย อันนี้นะ เห็นบ่ ข้องปลาน้อย ก็ได้อยู่ครึ่งหนึ่ง มาเบิ่งข้องนี้บัดเนี่ย เนี่ย เอาลงพุ้นแหม ว่านั่งกินเบียร์นี่นะ เอาสินั่งสินี่บ่ เอาอันนี้สินอนติ เดี๋ยวทางหลัง นี่ นี่ อันนี้นะ แต่ก็สิได้ประมาณโลหนึ่งดอก อันว่ามันเต็มอยู่ แต่มันข้องน้อยนะ ก็สิประมาณโลหนึ่งนี่แหละ เออ บ่ได้หลายดอก ว้าวแม่ นี่ แต่ว่าซุ้มนี่นี่เป็นซุ้มอันน่ะ ข้องใหญ่ เห็นบ่ ข้องใหญ่ เบิ่งนี่ ทุกคน โอ้ย มึงแม่ มึงแม่ ปลานี่บ่ บักกันสิทันได้พุ้นน่ะ ตัวใหญ่ปานนี้น้องแม่ สมาชิกเฮาทุกคน นี่ อันนี้นี่ประมาณ ตัวนี้เกือบ 3 โลละข้องนี่นะ ปลานิล และฝ่ามือ ฝ่ามือ ฝ่ามือปิ้ง ปลากด ปลากดก็มี โอ้ นี่ปลาเผา ป๊า ทุกคน ปลาเผา ป๊า เถอะ มึงแม่ แม่ มา หนู ซอกไอ้หยังมาดู มาถอก ถอกปลาลง แล้วก็เฮาเลือกปิ้ง เลือกอันนั้น บ่มีอันถุงยางใหญ่อะ หรือว่าแนวใด เออ ถุงยางมาถอก เออ ปลากดก็นั่น เออ แกะเอาแล้วก็นั่นเลย เอามาปนกันเลย เออ ใครๆ แล้วถอกใส่นำกันโลด แล้วก็เฮาก็เลือกปิ้ง เลือกแกง เลือกหยัง น้องใหม่เด้ มานำกันสองรอบแล้วเด้ บ่อนนี้นะ มารอบหนึ่งก็ อันน่ะ บ่ได้นอน รอบนี้นอนแท้นอน อันนั้นแหละ ดึงออก เออ มันมีสองอันสามอันเขามัด เออ พวกนี้บ่ เบิ่งดึงให้มันถืกอันนั้น โอ้ หรือได้ละอันนั้นน่ะ พี่ๆ เบิ่งนี่ เบิ่งนี่ นี่ ดึงกัน เออ นั่นแหละ เออ สิถามบ่เห็นเลย เออ ซั่นละ มา FC แฟนคลับ มื้อนี้หยุดข่าวหมอลำก่อน เอามาข่าวดำปลา ได้แล้ว เออ มันเห็นนั่นแหละ เออ ถอกสิรอบหนึ่งไหม โย เออ นี่ตัวก็ไปไข ตัวก็ไปไขข้องที่มันได้น้อยกว่าหมู่เนาะ ไขตัวหลายมันถอกจวกบ่ เออ นี่แหละของจารย์แอน่ะ ประมาณ 2-3 โลเลยนะ โอ้ย เดี๋ยวเจอกันคลิปนี้มันคลิปโชว์ปลา เจอกันคลิปหน้าใช่ไหม ระเนระนาดพุ้นแหละ เสือเข้าแล้วได้มานี่ 395211 ขี่ไปซื้อน้ำมันมาจืนก็บอกเฮ้อ แก้วเอา 2211 เบิ่งทีมงานน้องใหม่เฮา เตรียมตัวมาดี มื้อนี้มีไฟฉายพร้อม เหยียบน้ำอยู่ใส่โป้ตีนนี่ เฮ็ดได้สิเอาออกได้ แฮงเลิกเข้าเลิกเข้าหามันน่ะ มัดไว้นี่ เออ นี่ โอ้ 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 แม่ โอ้ ปลาโถคักอยู่นี่ นี่ รุ่นเมาปิ้ง ฝ่ามือ ฝ่ามือทุกคน นี่นะ โอ้ นี่ปลาขาวนี่ เห็นบ่ ปลาจาดบ่นี่ โอ้ แม่ นี่ ปลานิล โอ้ ปลากดก็มีเนี่ย ปลากดนี่ โอ้ แม่ โย อย่าสุนับแล้วนั่น นี่เบียร์เหล้าแก้วหนึ่งก็เมาแล้วได้ มันสาม กินช่วยกันปั่นด้วยนะ คันป่องนี่สู้ตายอยู่ดอก ปั่นเลย ปั่นเลย แต่ว่าบ่จำกัดเวลา แต่นี่ฮอด 5 โมงเช้าได้ ให้มันรับผิดชอบแล้วเนาะ ซั่นน่ะ 5 โมงเช้าคนละสาม เบียร์ป่อง โอ้ แห้งเลย เออ เบียร์แก้ว มันบ่แม่นหยังนะ คืนนี้ก็คนสี่ป่องสุดท้ายบ่หมด อันน่ะ เออ มันบ่แม่นหยัง อันเบียร์ป่องหั่นมันเสื่องกันง่าย เจ้แล้วมันบอกว่าเย็นเอา เย็นเอา สิแทงป่อง เก็บเอาของมาแก้วขึ้นมาอีก อันเบียร์แก้วนี่มันเสื่องกันยากจังหวะ เอาไว้แม่ มันหมดคืนเรือแล้วแหละเนาะ หาแม่ปลาใหญ่อะ อ้าว เอาถอกตอนไหนหมอนี่ บ่บอกกันนะ เอามา มา ใครมา นี่อันซุ่มไปทางเหนือนี่ ได้แต่ปลาเฮ็ดเป็นลาบ โอ้ เออ ปลาเผาคือสีชมพูว่ะ อยู่บ้านข้อยคือสีดำว่ะ คือปลาเพียแต่ว่ามันหน้า เออ ปลาเพียละยาว บ่ มันหน้ากว่าหน่อยนึง เออ ปลาโธ่ ทุกคน เออ มา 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 เออ นี่ โอ้ย เบิ่งแม่ นี่ โอ้โห เบิ่งแม่ อ๋อ สำหน้าของหนูพุ่นน่ะ หันข้างไป หันข้างไป หันบ่ หันไฟฉายไปพุ่น เออ เบิ่งนี่ ทุกคน ยังเมาอยู่เด้ ปอโธ่ โจ้ มา มา ของเฮาเนี่ย ตัวนี้อุตส่าห์เอาตัวน้อยนี่นะ เออ เบิ่ง ทอกใส่อันนั้นตัว แทกใส่นี่เบิ่งเนาะ เออ มานี่ เบิ่งแม่ เอาไฟออก นี่ ป๊าด ทุกคน เบิ่งว่ายาวส่ำใดนี่ คาซอกหมอนูเลยเนี่ย ป๊าดโถ จืดเบรกจึ๊ก จืดเบรกจึ๊ก ฮอดเอา 5 โลนี่นะ ฮอดอะ ฮอดแล้วเนาะ ทั้งหมดนั่น เฉพาะของเจ้านี่ก็เกือบ 3 โล 2 โลปลายแล้วนะ อันนี้ตัวของอ้ายยิงได้ตินี่ เออ บ่แม่น ของเจ้าทอกอยู่พื้นก่อนหมู่หมด อันนี้ของเขา ของเจ้า ตัวหนึ่งนี่ เออ อยู่พื้นนั่นแหละ เออ นี่ อันนี้ของเฮานี่นะ เออ คือมันน้อย ถือว่าเต็มคองอยู่ ทอกมาคือเป็นส่ำนี่ คองมันน้อยนี่ เออ เอา นี่ เอฟซี แฟนคลับเบิ่งเด้อ เบิ่งนี่ เบิ่งนี่ เออ เอาตัวใหญ่มาเลี้ยง เออ นี่นะ กินอยู่ท่านอนพี่นี่ เบิ่งไหม สอน เอฟซี แฟนคลับ แฟนหมอลำ คันผู้ใดเคยเห็น คันอยู่ทางฝั่งไทยพี่น้อง มันมีปลาชนิดแบบนี้อยู่บ่ มันมีแบบนี้บ่ เออ คันมีแล้วทักทายกันมาเด้อ โอ้ย เบิ่งแม่ นี่นะ อันรุ่นนี้สิเฮ็ดลาบแน่นอน รุ่นนี้เนาะ อ๋อ แม่ โทษ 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 อ๋อ ซอยจ้ำวาซาบิมาใช่ไหม นี่ เออ ตัวใด เอาไปใส่เอา ไปจ้ำวาซาบิอ่ะ นี่อ่ะ บ่เขาซื้อวาซาบิมาให้อ่ะ อย่าหาเรื่อง พ่อจ้ำตัวน้อย เอาซ้ำผู้จืดนี่ว่าคันไผสิมา เจ้าอยู่นี่ โอ้ อันนี้ก็พอได้อยู่ เอาน้ำมันได้บ่ เดี๋ยวมีหม้อจืดบ่ล่ะ ก็หม้อนั่นดิ เดี๋ยวได้หมดคืนสู่พิจารณาควันจืดนี่นะ ว่ามีแต่แกงแล้วมันหมด บัดเดิกๆมานั่นเด้ บัดเดิกมาจืดมะกล้วยเลย ปลานี่ปลาแกงลาบคักสุดปลานี่ อันนั้นได้จังหวะ เออ เบิ่งแม่ทุกคนเลย กำบ่ซั้นเราไปแช่น้ำก้อนไว้ กินปลาขี้อายเอาเนาะ เออ กินปลานิลนะ โอ้ บักพาพังบ้านนางเลิศเนาะ ปิ้งปลานิลแล้วแกงปลาน้อยคือเก่าบ่ คือว่าบีบขี้แน่เมื่อคืนมันฮ้ายแฮงโพด โอ้ ขมโพด ขมจ้า ปลานิลขมขม ขมเลย เอาบี้มันออก โอ้ โอ้ มีบอลคุยตะกี้มีแต่ปลาแบบตรงนี้นะ เออ ปลาเผาเนี่ยเนาะ เอา จัดการ นี่ก็ได้ โอ้ ทุกคนเลย เอา แต่เดี๋ยวนี้บ่มีแล้วปลาบ้าน โอ้ย บ่ล้างเลยบัดนี้ บ่ล้างนะ ใส่แล้วนะ ล้างไปล้างมา บ่คิดให้ล้างก่อนบ่ เออ เฮาใส่ฮีบปิ้งแล้วจึงเอาไปล้าง คนเกลือนะ ต้องย่างมาอีกนะ มา มา เอฟซี แฟนคลับ ชมภาพบรรยากาศไปอีกติ๊กเด้อ มานำกันก็เจ็ดคนเนาะ เจ็ดคน เจ็ดคน ใส่รถ เอามาใส่ของกินแหละ เอาฝากคลิปนี้เอาไว้ส่ำนี้ก็แล้วกันทุกคน เราไปติดตามเบิ่งหลังจากที่เฮาปิ้งแล้ว แล้วเฮาสิกินกันม่วนกันมันกันแซ่บขนาดใด เออ แล้วค่อยมาว่ากันใหม่เด้อ ฝากติดตาม กดไลค์กดแชร์ โดยเฉพาะคือเข้ามาคอมเมนต์หลายๆ AI มันจะสิดันให้กันเด้อ ได้ปลาน้อย